자비 아래 조용히 엎드려 있었습니다. 오늘 하루도 고생 많으셨죠? 편안하게 쉬면서 오늘 밤 따뜻한 옛날 이야기를 들어요. 옛날 옛적에 어느 한 깊은 산골짜기 마을에 차가운 눈보라가 쉴 새 없이 몰아치던 겨울밤이 있었습니다. 자비 아래 낡고 허른 초가집 문틈 사이로 매서운 겨울바람이 칼날처럼 파고들며 날카로운 소리를 내었지요. 방 안에서는 희미하게 흔들리는 호롱불 하나가 얼어붙은 어둠을 힘겹게 밀어내고 있었습니다. 자비 아래 그 작은 불빛 아래에서 하얀 소복을 입은 여인 연화가 꽁꽁 언 손을 호호 불어가며 밤낮 없이 배틀에 앉아 배를 짜고 있었습니다. 자비 아래 조용히 엎드려 있었습니다. 아랫목에 누워 기침을 토해낼 때마다 가슴을 움켜쥐며 고통스럽게 숨을 몰아쉬었습니다. 연화는 자리에서 일어나 거칠어진 손으로 시어머니의 마른 이마를 짚으며 탕약을 끓여 올렸습니다. 자비이다. 남편 박정규가 혼이 난 지 얼마 되지 않아 갑작스러운 돌림병으로 세상을 떠난 후 마을 사람들은 그녀를 집안을 망친 불길한 여자라고 멸시하고 멀리했습니다. 자비이다. 하지만 연화는 그런 차가운 시선 속에서도 결코 원망하는 법 없이 병든 시어머니를 지극정성으로 봉양하며 묵묵히 슬픔을 삼켰습니다. 자비 아래 조용히 엎드려 있었습니다. 가파른 고갯길 너머 으리으리한 기와집에서는 군수 조악주가 기생들을 끼고 앉아 풍악을 울리며 매일 밤 호화로운 잔치를 벌이고 있었습니다. 그는 백성들의 고열을 짜내어 자신의 부를 축적하는 잔인하고 탐욕스러운 자였습니다. 자비 아래 어느 날 조악주는 연화의 초가집 아래에 흐르는 맑고 차가운 지하수가 명당의 기운을 품고 있다는 풍수쟁이의 말을 듣게 되었습니다. 자비 아래 그는 그 땅을 빼앗아 화려한 정자를 짓고 여름밤에 더위를 식히며 유흥을 즐기려는 더러운 야심을 품고 음흉한 미소를 지었습니다. 자비 아래 며칠 뒤 험악하게 생긴 관아의 군졸들이 흙먼지를 일으키며 연화의 좁은 마당으로 들이닥쳐 평화롭던 고요함을 산산조각 내었습니다. 자비 아래 우두머리 군졸은 품에서 누렇게 바랜 종이 한 장을 꺼내어 연화의 얼굴 앞에 거칠게 흔들며 소리쳤습니다. 내 시아버지가 살아생전에 우리 군수나리께 빌려간 돈을 갚지 않고 죽었으니 자비 아래 이자를 합쳐 엄청난 빚이 되었다며 윽박질렀지요. 그것은 조악주가 연화의 땅을 빼앗기 위해 선대부터 내려온 빚이라며 비열하게 꾸며낸 거짓 문서였습니다. 자비다. 군졸은 시퍼런 칼자루를 만지작거리며 1년이라는 기한을 줄 테니 당장 그 막대한 돈을 마련해 오라고 으름장을 놓았습니다. 자비 아래 조용히 엎드려 있었습니다. 만약 그때까지 빚을 불을 청산하 질러버리고 너희 시어머니와 함께 당장 길거리 내쫓겠다고 협박했습니다. 연화는 눈앞이 캄캄해지고 다리가 풀려 차가운 흙바닥에 주저앉았지만 자비 아래 조용히 엎드릴 부여잡고 애써 침착함을 유지하려 애썼습니다. 방 안에서 들려오는 시어머니의 애처로운 기침 소리에 그녀의 가슴은 날카로운 톱으로 찢겨나가는 듯 아팠습니다. 자비 아래 마을의 우물가에 모여 물을 깃던 아낙네들은 관아 군졸들이 다녀간 것을 보고 수군거리며 싸늘한 시선을 던졌습니다. 자비 아래 그들은 남편을 잡아먹은 독한 여편네가 이제는 늙고 병든 시어머니마저 길거리로 나앉게 생겼다며 입을 삐죽이고 조롱했습니다. 자비 아래 연화는 흙 묻은 무명 치마폭을 꽉 움켜쥐고 고개를 숙인 채 서둘러 발걸음을 돌려야만 했고 그녀의 발자국 위로 눈물방울이 뚝뚝 떨어졌습니다. 자비다. 하늘에서는 다시 무심하게 굵은 눈발이 흩날리기 시작하며 그녀의 쓸쓸한 어깨 위에 차갑게 쌓여만 갔습니다. 자비 아래 집으로 돌아온 연화는 부뚜막에 쪼그리고 앉아 불을 지피며 막막한 현실의 무게에 짓눌려 조용히 억눌린 울음을 터뜨렸습니다. 자비 아래 아무리 배를 짜서 장터에 내다 팔아도 늙은 시어머니의 약값을 대기해도 벅찬 형편에 1년 안에 그 큰 돈을 갚는 것은 불가능했습니다. 자비 아래 타닥타닥 타오르는 붉은 아궁이 불빛만이 그녀의 창백하고 파리한 얼굴을 어스름하게 비추었고 밖에서는 산짐승의 울음소리가 바람을 타고 길게 이어졌습니다. 자비 아래 세상 천지에 홀로 버려진 듯한 짙은 고독과 절망이 그녀의 좁고 차가운 부엌을 무겁게 짓누르고 있었습니다. 자비 아래 며칠 동안 연화는 밤을 뜬 눈으로 지새우며 마을 양반집을 돌며 품팔이를 구하려 씨바느질을 간청했지만 모두 그녀를 문전박대했습니다. 자비 아래 불길한 과부의 손이 닿은 옷을 입으면 재수가 없어진다며 소금을 뿌리는 사람도 있었고 욕설을 퍼부으며 쫓아내는 이도 있었습니다. 자비 아래 세상의 잔인한 인심은 얼어붙은 겨울 강물보다 더 차가웠고 그녀가 의지할 곳은 낡은 배틀 하나와 병든 시어머니뿐이었습니다. 자비 아래 지친 몸을 이끌고 텅 빈 쌀독을 물끄러미 바라보던 그녀의 깊고 맑은 눈망울에는 서글픈 절망의 그림자가 짙게 드리워졌습니다. 자비이다. 눈보라가 더욱 매섭게 몰아치던 어느 날 밤 방 안의 호롱불이 심하게 흔들리며 꺼질 듯 말 듯 위태롭게 깜빡거렸습니다. 자비이다. 연화는 가느다란 손가락으로 배실을 찾다가 문득 고개를 들어 서리가 하얗게 낀 창호지 문 밖에 짙은 어둠을 응시했습니다. 자비 아래 내일 아침 시어머니께 끓여드릴 쌀 한 줌조차 남아있지 않았기에
그녀는 막막함에 가슴을 치며 소리 없는 눈물만 연신 흘려보냈습니다. 자비다. 하지만 그녀는 결코 쓰러지거나 포기할 수 없었기에 굳게 닫힌 입술을 깨물며 다시 묵묵히 배틀의 북을 이리저리 움직이기 시작했습니다. 자비 아래 멀리서 개짖는 소리가 들려오고 앙상한 나뭇가지들이 차가운 바람에 부딪히며 귀신 우는 듯한 스산하고 기괴한 소리를 내었습니다. 자비 아래 연화는 자리에서 일어나 시어머니의 이불깃을 꼼꼼하게 여며준 뒤 차갑게 식어버린 아랫목에 자신의 체온을 조금이라도 나누어 주려 몸을 웅크렸습니다. 자비다. 시어머니는 잠결에도 며느리의 굳은 살 박인 손을 꼭 쥐고 미안하며 갈라진 목소리로 힘겹게 잠꼬대를 중얼거리며 눈물을 흘리셨습니다. 자비 아래 그 따스하고도 슬픈 온기 속에서 연화는 자신들을 벼랑 끝으로 내모는 조악주의 잔인한 얼굴을 떠올리며 깊은 한숨을 내쉬었습니다. 자비 아래 창호지 문 너머로 희뿌연 새벽동이 트기 시작했지만 그녀의 살사 드리운 짙은 어둠은 도무지 거칠 기미가 보이지 않았습니다. 자비 아래 낡은 문풍지가 덜컹거리는 소리에 화들짝 놀라며 깬 그녀는 오늘 하루는 또 어떻게 버텨내어야 할지 막막함에 고개를 푹 숙였습니다. 자비다. 이 모진 세상은 남편 잃은 가엾은 과부에게 작은 온기 한 점 내어주지 않았고 오직 가혹한 시련만을 끝없이 안겨주었습니다. 자비 아래 하지만 그녀의 가슴 깊은 곳에는 그 어떤 매서운 눈보라에도 꺾이지 않는 맑고 강인한 생명력이 조용히 숨쉬고 있었습니다. 자비 아래 조용히 엎드려 있었습니다. 다시 한번 작은 초가집을 무자비하게 덮쳤습니다. 매서운 칼바람은 구멍난 문풍지를 사정없이 흔들어대며 방 안의 온기를 모조리 빼앗아 갔지요. 자비 아래 부엌으로 나간 연화는 텅 빈 쌀독을 이리저리 더듬어 보았지만 손끝에 닿는 것은 차가운 바닥뿐이었습니다. 눈물이 핑 돌았지만 그녀는 포기하지 않고 구석진 곳을 뒤져 아주 작은 쌀겨 한 웅큼을 간신히 찾아내었습니다. 자비다. 내일 아침 병든 시어머니께 끓여드릴 수 있는 이 세상의 마지막 남은 유일한 희망이었습니다. 자비 아래 그 소중한 쌀겨를 치마폭에 싸서 일어서려는 찰나 밖에서부터 둔탁하게 무언가 쓰러지는 소리가 들렸습니다. 자비 아래 깜짝 놀란 연화가 조심스레 살인문을 열고 나가보니 눈 쌓인 마당 한가운데에 웬 낡은 누더기를 걸친 노승이 쓰러져 있었습니다. 자비 아래 살을 이는 듯한 혹한의 추위 속에 얼마나 오래 걸었는지 노승의 입술은 파랗게 질려 있었고 숨소리마저 아스라이 끊어질 듯 위태로웠습니다. 자비 아래 연화는 자신의 처지를 돌아볼 겨를도 없이 황급히 눈밭을 맨발로 뛰어나가 쓰러진 늙은 스님을 부축하여 방 안으로 간신히 모시고 들어왔습니다. 자비 아래 조용히 엎드려 있었습니다. 얼음장처럼 차갑게 굳어버린 몸은 좀처럼 녹을 기미가 보이지 않았습니다. 당장 따뜻한 음식을 먹이지 않으면 목숨을 잃을 것이 분명해 보였기에 그녀는 짧은 순간 깊은 갈등에 빠졌습니다. 자비 아래 방금 전 찾아낸 그 한 움큼의 쌀겨는 내일 시어머니의 줄인 배를 채워줄 마지막 식량이었기 때문이지요. 자비 아래 하지만 눈앞에서 죽어가는 생명을 차마 외면할 수 없었던 연화는 깊은 한숨을 내쉬며 부엌으로 나가 아궁이에 불을 지피고 솥에 물을 끓이기 시작했습니다. 자비야. 그녀는 정성스럽게 쌀겨를 끓여 묽고 초라한 죽을 만들었고 구수한 냄새가 차가운 방 안을 천천히 채웠습니다. 조심스럽게 죽을 뜬 숟가락을 호호 불어시킨 뒤 의식을 잃은 스님의 메마른 입술 사이로 조금씩 흘려 넣었지요. 자비 아래 지극정성으로 보살핀 덕분에 한참의 시간이 흐른 뒤 노승은 마침내 가늘게 눈을 뜨고 거친 숨을 내쉬며 깨어났습니다. 자비 아래 창백했던 얼굴에 희미하게나마 핏기가 돌기 시작하자 연화는 안도의 한숨을 내쉬며 이마에 맺힌 식은땀을 조용히 소매로 닦아내었습니다. 자비. 기운을 차린 늙은 승려가 몸을 일으키며 부인 덕분에 죽을 고비를 넘겼다며 은혜를 어찌 갚아야 할지 모르겠다고 합장했습니다. 자비 아래 연화는 고개를 깊이 숙이며 그저 마침 남은 것이 있어 다행이라며 스님께서 무사히 깨어나신 것만으로도 충분하다고 조용히 대답했지요. 자비 아래 노승은 방 안을 둘러보며 그녀의 지독히도 가난하고 척박한 살림살이를 한눈에 알아채고는 깊고 슬픈 눈빛으로 연화를 응시했습니다. 자비 아래 이 가파른 산골짜기 빈집에서 마지막 남은 귀한 양식을 낯선 이방인에게 내어준 여인의 맑은 심성에 깊은 감동을 받은 것입니다. 자비 아래 이튿날 아침날이 밝자 해암이라는 법명을 가진 보찜을 챙기며 다시 먼 길을 떠날 채비를 마쳤습니다. 자비 아래 살인문을 나서기 전 그는 품속에서 여기저기 금이 가고 투박하게 생긴 낡은 도자그릇 하나를 꺼내어 연화에게 건네었습니다. 자비 아래 귀한 보물은 아니지만 이 비루한 늙은이의 목숨을 살려준 은혜에 대한 작은 보답이니 거절하지 말고 받아달라며 온화하게 웃었지요. 자비 아래 연화는 머뭇거리며 두 손으로 그 거친 도자기 그릇을 조심스럽게 받아들고는 스님의 따뜻한 배려에 깊은 감사를 표했습니다. 자비 아래 해암대사는 지그시 눈을 감고 연화를 향해 부인에게 가장 어렵고 험난한 수행의 길을 하나 일러주고자 한다고 말했습니다. 자비 아래
자신을 핍박하고 괴롭히는 원수를 진심으로 용서하고 품어안는 일이야말로 부처님의 가르침 중에서도 으뜸가는 참된 도리라고 그는 낮고 묵직하게 덧붙였지요. 자비 아래 세상 사람들이 부인을 미워하고 손가락질하며 조롱할지라도 부디 분노의 불길에 마음을 내어주지 말고 맑고 고운 심성을 끝까지 지켜내야 한다고 당부했습니다. 자비이다. 그의 목소리에는 거스를 수 없는 묘한 울림이 담겨 있어 연화의 멍든 가슴을 따스하게 어루만져주는 듯했습니다. 자비이다. 대사는 이어서 매일 새벽동이 트기 전에 일어나 이 도자기 그릇에 가장 맑고 깨끗한 정화수를 가득 길어오라고 일렀습니다. 자비 아래 그리고 마을 어귀에 서 있는 까맣게 말라 죽은 고목 매화나무 밑동에 그 맑은 물을 정성껏 부어주라는 알 수 없는 말을 남겼지요. 자비 아래 물을 부은 뒤에는 어리석은 백성들의 평안과 마을에 혹한의 땅바닥에 엎드려 108번의 절을 온 마음을 다해 올리라고 했습니다. 자비 아래 누구의 인정이나 칭찬을 바라지 말고 오직 흔들림 없는 우직한 믿음으로 그 인내의 고행을 묵묵히 이어가야만 한다고 신신당부했습니다. 자비다. 비록 지금 당장은 끝이 보이지 않는 깊은 절망의 늪에 빠져 고통스럽겠지만 부인의 그 순결한 자비심이 언젠가 거대한 기적의 씨앗이 될 것이라 말했습니다. 자비다. 하늘은 결코 선한 자의 묵묵한 인내를 저버리지 않으니 그 믿음을 잃지 않는다면 머지않아 꽁꽁 언 땅을 뚫고 찬란한 봄이 찾아올 것이라 위로했지요. 자비다. 해암대사는 합장을 하고 마지막 인사를 나눈 뒤 지팡이를 짚으며 무릎까지 쌓인 하얀 눈길을 헤치고 구름처럼 자유롭고 홀가분하게 멀어져 갔습니다. 자비 아래 그의 거친 발자국 위로 다시 하얀 눈송이들이 소리 없이 떨어져 내리며 세상을 온통 하얗게 뒤덮기 시작했습니다. 자비 아래 혼자 남은 연화는 스님이 쥐어주고 간 금이 간 낡은 도자기를 두 손으로 꽉 쥐고 텅 빈 눈길을 오랫동안 물끄러미 바라보았습니다. 자비다. 내일 당장 입에 풀칠할 걱정에 가슴이 무너져 내리는 처지였지만 그녀는 이상하게도 스님의 그 알 수 없는 가르침에 깊은 끌림을 느꼈습니다. 자비 아래 세상의 모진 핍박 속에서도 누군가를 진심으로 품고 기도할 수 있다면 자신의 상처받고 찢긴 영혼도 조금은 치유될 수 있을 것만 같았기 때문입니다. 자비 아래 그녀는 차가운 바람결에 흩어지는 스님의 흔적을 향해 깊이 고개를 숙이며 그 어렵고 고단한 수행을 기꺼이 감내하겠다고 다짐했습니다. 자비 아래 다음 날 새벽 사방이 아직 짙은 어둠에 잠겨있을 무렵 연화는 언손을 비비며 조심스럽게 우물가로 향하는 발걸음을 떼었습니다. 자비 아래 두꺼운 얼음이 꽝쾅 얼어붙은 우물물을 돌멩이로 힘겹게 깨고 그 아래 고인 가장 맑고 깨끗한 정화수를 도자기 그릇에 정성껏 담아내었지요. 자비 아래 살을 낸 듯한 지독한 추위에 손끝이 찢어질 듯 아파왔지만 그녀의 표정은 그 어느 때보다도 맑고 경건한 기운으로 가득 차 있었습니다. 자비 아래 치마자락이 차가운 이슬에 흠뻑 젖어 무거워졌어도 그녀는 흐트러짐 없는 자세로 물이 찰랑이는 그릇을 받쳐들고 천천히 걸음을 옮겼습니다. 자비 아래 마을 어귀에 도착한 연화는 오랜 세월 비바람에 꺾이고 말라 비틀어져 생명력이라고는 찾아볼 수 없는 흉측한 고목 매화나무 앞에 섰습니다. 자비 아래 까맣게 타버린 듯한 그 앙상한 나뭇가지는 마치 희망을 잃어버린 자신의 서글픈 처지를 비추어 보는 것만 같아 가슴이 시리게 아팠습니다. 자비 아래 그녀는 무릎을 꿇고 떨리는 두 손으로 도자기 그릇을 기울여 차갑게 얼어붙은 척박한 나무 밑동에 맑은 정화수를 조심스럽게 흘려보냈습니다. 자비 아래 메마른 땅은 마치 오랫동안 목이 말랐다는 듯 그녀가 부어준 그 한 줌의 투명한 물을 순식간에 깊숙이 빨아들였습니다. 자비 아래 조용히 엎드려 있었습니다. 그녀는 꽁꽁 얼어붙어 날카로운 돌멩이들이 솟아있는 험한 흙바닥에 이마를 대고 정성스럽게 엎드려 절을 올리기 시작했습니다. 자비 아래 조용히 엎드려 있었습니다. 얇은 무명 치마 너머로 전해지는 날카로운 한기 때문에 무릎이 찢어질 듯 아팠고 숨쉬기조차 무척이나 버거웠지요. 자비 아래 하지만 그녀는 자신을 조롱하고 돌을 던졌던 마을 사람들의 평안과 못된 탐관오리의 폭정 속에서도 피어날 희망을 기도하며 108배를 멈추지 않았습니다. 자비 아래 눈물인지 땀인지 모를 뜨거운 물방울이 이마를 타고 흘러내려 흙먼지와 뒤섞였지만 그녀의 고요하고 맑은 얼굴에는 평온함이 서려 있었습니다. 자비 아래 조용히 하루도 빠짐없이 연화의 경건한 새벽 기도는 폭설이 내리거나 뼈를 깎는 듯한 매서운 강추위가 몰아쳐도 어김없이 계속되었습니다. 자비 아래 이 소식은 이내 작은 마을 전체로 꼬리에 꼬리를 물고 퍼져나갔고 아낙네들은 우물가에 모여 수군거리며 그녀의 기이한 행동을 조롱하기 바빴습니다. 자비 아래 조악주 군수의 끔찍한 수탈과 폭정으로 인해 하루하루 먹고 살기조차 팍팍했던 마을 사람들의 마음은 거칠어질 대로 거칠어져 남을 향한 배려를 잃어버렸지요. 자비 아래 그들은 자신들의 불행과 억눌린 분노를 죄 없는 과부인 연화에게 무지비하게 쏟아내며 화풀이의 대상으로 삼는 잔인함을 서슴지 않고 드러내었습니다. 자비 아래 어떤 이들은 그녀가 죽은 남편의 귀신을 불러들이는
흉악한 요술을 부린다며 저주했고 심지어 지나가다 흙탕물을 튀기거나 더러운 진흙을 뭉쳐 던지기도 했습니다. 자비 아래 날카로운 돌멩이에 맞아 이마가 찢어지고 더러운 오물로 하얀 치마가 얼룩져도 연화는 원망의 말 한마디 없이 그저 묵묵히 고개를 숙일 뿐이었습니다. 자비 아래 억울함에 남몰래 눈물을 훔칠 때도 있었지만 그녀는 해암대사가 남긴 참된 용서의 숭고한 가르침을 가슴속에 깊이 새기며 혹독한 시련을 견뎌내었습니다. 자비 아래 조용히 엎드려이조차도 굶주림에 지쳐버린 가엾은 이웃들이라 여기며 그들의 메마른 가슴에도 따뜻한 평안이 깃들기를 간절히 소망하고 기도했지요. 자비 아래 한편 죽은 고목 매화나무 옆에는 찢어진 집적삼을 덮어쓰고 웅크린 채 며칠 전부터 이곳저곳을 떠돌며 노숙을 하는 낯선 거지가 한 명 있었습니다. 자비 아래 조용히 엎치집을 틀고 얼굴에는 시커먼 검댕을 잔뜩 묻힌 꾀죄죄한 몰골이었지만 그의 눈빛만큼은 어둠 속에서도 형형하게 빛나는 날카로움을 품고 있었지요. 자비 아래 이 남자의 진짜 정체는 바로 지방 수령들의 극심한 부정부패를 암암리에 조사하라는 어명을 받고 신분을 철저히 위장한 채 내려온 암행의사 이도진이었습니다. 자비 아래 조악주 군수의 끔찍한 악행을 은밀히 파헤치기 위해 조용히 마을에 숨어든 그는 밤낮으로 사람들의 동태를 예리하게 관찰하며 증거를 수집하고 있었습니다. 자비다. 이도진은 매일 새벽찬 바람을 맞으며 어김없이 나타나 말라 죽은 고목에 정화수를 붓고 정성스레 절을 올리는 연화의 곁을 조용히 지켰습니다. 자비 아래 처음에는 그저 미신에 맹목적으로 의지하는 어리석고 불쌍한 아낙네의 기행쯤으로 여겼지만 날이 갈수록 그녀의 우직한 진심이 그의 차가운 가슴을 흔들었지요. 자비 아래 혹한 속에 무릎이 까져 피가 배어나오는데도 아랑곳하지 않고 오로지 자신을 해코지하는 이들을 위해 비는 숭고한 기도를 들었기 때문입니다. 자비 아래 피 맺힌 원한을 품어도 모자랄 판국의 참된 용서를 실천하는 그녀의 뒷모습은 타락한 세상을 비추는 성스러운 빛과도 같아 보였습니다. 자비 아래 어느 눈 내리는 새벽 기도를 막 끝마치고 돌아서는 연화에게 집신을 고쳐 신던 이도진이 불쑥 고개를 들어 차분한 목소리로 말을 건넸습니다. 자비다. 아주머니를 그토록 심하게 괴롭히고 모욕하는 저 밉상스러운 사람들을 위해 어찌 그리 정성껏 기도를 올리시는 거요라며 깊은 호기심과 연민을 담아 물었지요. 자비 아래 갑작스러운 물음에 잠시 멈칫하던 연화는 가쁜 숨을 고르며 소매로 언손을 비비더니 맑고 깊은 호수 같은 눈동자로 그 남루한 거지를 바라보았습니다. 자비 아래 그리고 그녀의 붉게 얼어붙은 입가에는 옅은 슬픔을 머금은 부드럽고 온화한 미소가 조용히 피어나며 주변의 차가운 공기를 따스하게 데워주었습니다. 자비 아래 미움을 미움으로 갚으면 결국 내 가슴 속에 더 날카로운 가시가 돋아나 나 자신을 찌르게 될 뿐이라고 그녀는 낮고 차분하게 대답했습니다. 자비 아래 비록 보잘것없는 과부의 작은 소망일지언정 이 정성 어린 기도가 메말라버린 사람들의 얼어붙은 마음을 조금이나마 녹여낼 수 있다면 그것으로 족하다고 덧붙였지요. 자비 아래 그녀의 거칠고 투박한 손에는 낡고 금이 간 도자기 그릇이 들려 있었지만 거기서 뿜어져 나오는 숭고한 기운은 그 어떤 화려한 보석보다도 찬란하게 빛났습니다. 자비다. 이도진은 쿵 하고 무언가에 세게 머리를 맞은 듯한 거대한 충격과 함께 형용할 수 없는 깊은 감동을 느끼며 멍하니 그녀를 응시했습니다. 자비 아래 얼어붙은 침묵이 잠시 흐른 뒤 이도진은 품속을 뒤적여 여기저기 그 흐름이 묻어 못생기고 차갑게 식어버린 조그마한 군고구마 하나를 쑥 내밀었습니다. 자비 아래 조용히 엎주운 것이니 허기나 좀 달래라며 무뚝뚝하고 퉁명스럽게 뱉어낸 말이었지만 그의 투박한 손끝에는 감출 수 없는 따스한 연민의 정이 배어 있었습니다. 자비이다. 연화는 화들짝 놀라며 극구 사양했지만 그의 진심 어린 고집을 꺾지 못하고 결국 고구마를 받아들어 반으로 쪼개어 그와 조용히 나누어 먹었지요. 자비 아래 세상에서 가장 가난하고 버림받은 두 사람이 까맣게 타버린 고목 아래 나란히 앉아 나누어 먹는 그 양식은 참으로 눈물겹게 달콤했습니다. 자비다. 이 만남을 계기로 이도진은 공적인 임무를 넘어 반드시 이 갇힌 불쌍한 여인을 구해야겠다는 강렬한 사명감을 느끼게 되었습니다. 자비 아래 그는 썩어빠진 탐관오리 조악주를 징벌하고 절망적인 고을의 진정한 봄을 되찾아 주리라 차가운 달빛 아래 굳게 맹세했습니다. 자비 아래 낮에는 거지 행세를 하며 장터를 떠돌았고 밤이 되면 관아의 담장을 넘어 빼돌려진 세금의 흔적을 샅샅이 뒤지고 조사했지요. 자비 아래 일촉즉발의 위기가 매일 도사리고 있었지만 연화의 맑고 슬픈 눈망울을 떠올릴 때마다 그는 거침없이 다시 한번 어둠 속으로 몸을 쏜살같이 던졌습니다. 자비이다. 조악주의 수탈은 하루가 다르게 악랄해져 춘군기가 닥치자 먹을 것이 없어 흙을 파먹고 나무 껍질을 벗겨먹는 백성들이 속출했습니다. 자비 아래 군졸들은 세금을 내지 못한 가엾은 농부들의 멱살을 잡고 관아로 끌고 가 뼈가 부러지도록 모질게 매질을 가하는 끔찍한 짓을 저질렀지요. 자비 아래
이도진은 찢어지는 가슴을 부여잡고 멀리서 그 참혹한 광경을 피눈물을 삼키며 지켜보았고 당장이라도 마패를 꺼내 들고 싶어 주먹을 꽉 쥐었습니다. 자비 아래 조용히 엎드려 있었습니다. 오히려 뱀처럼 조악주가 빠져나갈 구멍을 만들어줄 수 있기에 그는 입술을 깨물며 결정적인 증거를 잡기 위해 때를 기다렸습니다. 자비 아래 조용히 엎드려 있었습니다. 매일 검붉은 피를 토하기 시작했고 약 지을 돈이 없는 연화의 속은 까맣게 타들어갔습니다. 자비 아래. 그럼에도 그녀는 배 짜는 일을 쉬지 않았고 어김없이 새벽마다 정화수를 길어 매화나무에 붓고 108배를 올리는 일상을 지켜나갔지요. 자비다. 가끔 마음씨 좋은 이웃이 몰래 쥐어준 보리주먹밥이 생길 때면 그녀는 그것을 굶주려 보이는 거지에게 기꺼이 절반이나 뚝 떼어 건넸습니다. 자비 아래 조용히 엎드려져 자는 이 남자가 실은 자신과 고울의 운명을 쥐고 있는 귀인이라는 사실은 꿈에도 모른 채 말입니다. 자비이다. 이도진은 가만히 빚만 지고 있을 사내가 아니었기에 칠흑같이 어두운 한밤중이면 아무도 모르게 연화의 좁은 마당으로 살금살금 숨어들었습니다. 자비 아래 조용히 엎드려 있었습니다. 피곤한 몸이었지. 낡은 도끼를 들어 굵은 장작을 한가득 시원하게 패놓고 무너져 내린 부엌의 아궁이를 단단하게 고쳐놓곤 했지요. 자비 아래. 이른 아침 눈을 비비고 부엌에 나온 연화는 마당 한편에 가지런히 높게 쌓여있는 장작더미를 발견하고 깜짝 놀라 주변을 두리번거렸습니다. 자비 아래 삭막하고 모진 세상이지만 누군가 이름 모를 천사가 곁에서 자신의 고된 짐을 말없이 덜어주고 있다는 따뜻한 생각에 그녀는 남몰래 눈시울을 붉혔습니다. 자비 아래. 시간은 어느덧 흐르고 흘러 뼈를 얼리던 겨울이 지나고 대지에 희미한 아지랑이가 피어오르기 시작했지만 그 잔혹한 기한은 쏜살같이 다가오고 있었습니다. 자비이다. 조악주가 협박하며 정해둔 빚을 갚아야 할 그 절망적인 1년이라는 기한이 코앞으로 다가오면서 불안감은 짙은 그림자처럼 초가집을 덮쳤지요. 자비 아래 조용히 엎드려 있었습니다. 멈추지 않아 하루는 장난기 심한 악동들이 무릎을 꿇고 절을 하는 연화의 뒤통수에 진흙 덩어리를 힘껏 던졌습니다. 자비다. 더러운 흙탕물이 하얀 저고리와 치마를 엉망으로 흠뻑 적셨지만 연화는 그저 조용히 일어나 옷자락의 흙을 툭툭 털어낼 뿐 한숨조차 내쉬지 않았습니다. 자비 아래 멀리서 납 기둥 뒤에 숨어 그 기막힌 광경을 지켜보고 있던 이도진은 끓어오르는 거센 분노를 도무지 참지 못하고 주먹을 세게 꽉 쥐었습니다. 자비 아래 조용히 엎드려 있었습니다. 당장들을 호통치고 못된 어른들의 멱살을 거칠게 잡아 흔들어 그 무지함을 단단히 꾸짖어주고 싶은 충동이 목끝까지 차올랐기 때문이지요. 자비 아래. 하지만 품속 깊이 숨겨둔 마패의 차가운 감촉을 느끼며 그는 애써 이빨을 꽉 깨물고 흔들리는 이성의 끈을 힘겹게 부여잡아야만 했습니다. 자비 아래. 지금 여기서 섣불리 신분을 드러냈다가는 조악주의 깊숙한 악행의 뿌리를 완벽하게 뽑아낼 수 없음을 누구보다 잘 알고 있었기 때문입니다. 자비 아래. 그는 어리석은 세상의 조롱 속에서도 홀로 의연하게 빛나는 연화의 뒷모습을 바라보며 속으로 천지신명께 뜨거운 피눈물을 흘리며 맹세를 바쳤습니다. 자비다. 자신이 가진 모든 권력과 지혜를 총동원하여 반드시 이 억울하고 가련한 여인의 피 맺힌 눈물을 닦아주고 탐관오리의 살점을 도려내겠다고 다짐하고 또 다짐했지요. 자비이다. 부서지고 금이 간 투박한 도자기 그릇을 꼭 쥐고 기도를 올리는 그녀의 주변으로 눈에 보이지 않는 신성하고 따뜻한 빛이 은은하게 감도는 듯했습니다. 자비 아래 폭풍우가 몰아치기 직전의 고요함처럼 마을 전체에는 전 팽팽하고 무거운 긴장감이 칼날처럼 날카롭게 감돌며 다가올 거대한 파도를 예고하고 있었습니다. 자비 아래 아무도 눈치채지 못했지만 타버린 고목 매화나무의 깊은 땅속 뿌리에서는 놀랍고 신비로운 생명의 변화가 조용히 일어나고 있었습니다. 자비 아래 매일 아침 스며드는 그 맑은 정화수와 억울한 자의 투명한 눈물이 죽어있던 수맥을 서서히 일깨우며 거대한 기적을 준비하고 있었던 것이지요. 자비 아래 겉보기에는 여전히 앙상하고 볼품없는 납묵지일 뿐이었지만 그 단단한 껍질 속에서는 터져나오기 일보 직전인 붉은 생명력이 뜨겁게 맥동하고 있었습니다. 자비 아래 잔혹한 핍박과 모진 추위 속에서도 순결하게 지켜낸 여인의 숭고한 기도가 차디찬 하늘을 감동시키기 직전의 아슬아슬한 순간이었습니다. 자비 아래 어느덧 잔인했던 겨울이 물러가고 산등성이의 옅은 봄 기운이 스며들 무렵 마을에 무서운 열병이 돌기 시작했습니다. 자비 아래 가난한 백성들은 약 한 첩 쓰지 못하고 속수무책으로 알아누웠고 의원들은 돈 없는 병자들을 차갑게 문전박대하며 외면했지요. 자비다. 그 중에서도 연화에게 가장 심하게 흙탕물을 튀기며 괴롭혔던 이웃집 안악의 어린아들이 끔찍한 열병에 걸려 사경을 헤매게 되었습니다. 자비. 안악은 눈물 콧물 범벅이 되어 의존의 바지가랑이를 붙잡고 애원했지만 매몰차게 내동댕이 쳐져 길바닥에서 통곡할 수밖에 없는 처참하고 가여운 신세가 되고 말았습니다. 자비이다. 그 참혹하고 가슴 아픈 광경을 우연히 목격한 연화는
과거의 모욕과 상처를 모두 잊은 채 쓰러진 아이를 번쩍 안아들었습니다. 자비다. 그녀는 주저없이 자신의 누추한 집으로 아이를 데려와 가장 따뜻한 아랫목에 내리고 정성껏 간호하기 시작했지요. 자비 아래 병든 시어머니를 수년간 모시며 어깨너머로 익힌 약초 지식을 동원하여 산에서 직접 캐온 귀한 약초들을 밤새 다렸습니다. 자비 아래 열이 펄펄 끓는 아이의 이마에 차가운 물수건을 끊임없이 갈아주며 자신의 잠은 잊은 채 지극정성으로 밤을 지새우며 돌보았습니다. 자비이다. 이웃집 안악은 자신이 과거에 저지른 악행들 때문에 연화가 아이를 해칠지도 모른다는 극심한 두려움에 사로잡혀 문 밖에서 벌벌 떨었습니다. 자비 아래. 하지만 창호지 문틈으로 새어나오는 따스한 불빛 속에서 자신의 아이를 마치 친자식처럼 품에 안고 기도하는 연화의 모습을 보았지요. 자비 아래. 밤낮을 가리지 않고 피고름을 닦아내며 땀을 흘리는 그녀의 숭고하고 거룩한 뒷모습에 안악은 그만 참았던 눈물을 왈칵 터뜨리고 말았습니다. 자비 아래 부끄러움과 뼈저린 후에 가슴을 강타하며 그녀는 차가운 흙바닥에 무릎을 꿇고 소리 죽여 짐승처럼 엉엉 울었습니다. 자비 아래 며칠 동안 이어진 연화의 헌신적인 보살핌 덕분에 기적처럼 아이의 지독한 열이 내리고 거칠었던 숨소리도 서서히 평온을 되찾기 시작했습니다. 자비 아래 파랗게 질려있던 아이의 입술에 옅은 붉은 빛이 돌자 연화는 그제야 안도의 한숨을 내쉬며 바닥에 털썩 주저앉아 땀을 닦아내었지요. 자비 아래 밖에서 밤을 새운 안악이 방으로 뛰어들어와 살아난 아이를 품에 안고 오열하며 연화의 거친 두 손을 덥석 부여잡았습니다. 자비 아래 지난날의 어리석은 잘못을 뼈저리게 뉘우치며 평생 이 크고 깊은 은혜를 잊지 않고 개나 소처럼 일하며 갚겠다고 맹세했습니다. 자비 아래 거지 행색으로 숨어 지내며 이 과정을 묵묵히 지켜보던 암행어사 이도지는 형용할 수 없는 커다란 충격과 감동에 휩싸였습니다. 자비 아래 조용히 엎드려 용서하고 오히려 자신의 목숨처럼 소중하게 거두어 먹이는 연화의 자비로움은 그가 지금껏 본 적 없는 위대한 것이었지요. 자비 아래 조용히 엎드려 일성들을 법의 잣대로만 엄하게 다스리려 했던 자신의 오만함이 한없이 부끄러워지며 가슴속 깊은 곳에서 뜨거운 무언가가 치밀어 올랐습니다. 자비다. 그녀의 날고해진 치마폭에서 뿜어져 나오는 성스러운 광채가 이 타락한 세상을 휘 밝히는 희망의 빛처럼 강렬하게 느껴졌습니다. 자비다. 이 놀라운 소문은 발없는 말이 되어 순식간에 골목을 타고 마을 전체로 퍼져나가 사람들의 굳은 마음을 흔들었습니다. 자비 아래 연화가 불길한 요물이 아니라 하늘이 내려준 자비로운 보살이라는 사실을 모두가 비로소 깊이 깨닫게 된 것이지요. 자비 아래 그동안 그녀를 향해 돌을 던지고 침을 뱉었던 마을 사람들은 크나큰 죄책감에 고개를 숙이고 눈시울을 붉히며 반성했습니다. 자비다. 밤이 깊어지면 누군가 연화의 집 살인문 앞에 쌀 한 줌이나 나물 반찬을 조용히 두고 도망치듯 서둘러 사라지곤 했습니다. 자비 아래 눈물을 흘리며 돌아갔던 안악은 며칠 뒤 밭에서 수확한 콩을 품에 안고 연화를 조심스레 찾아와 마당에 꿇어앉았습니다. 자비 아래 과거를 깊이 뉘우치며 보잘것없는 곡식이라도 거두어 시어머니의 기력을 회복하는 데 써달라며 고개를 숙이고 무척 서럽게 눈물을 울먹였지요. 자비 아래 연화는 안악의 야윈 손을 감싸주며 아이가 살아난 것만으로도 나에게는 커다란 축복이라며 환한 미소로 따뜻하게 진심으로 위로했습니다. 자비 아래 두 여인이 맞잡은 두 손에서 과거의 미움은 흔적 없이 완전히 사라지고 끈끈한 이웃의 다정한 정이 눈부시게 새록새록 싹트고 있었습니다. 자비 아래 이를 본 사람들도 앞다투어 가진 식량들을 연화의 집 앞에 남몰래 가져다 놓으며 진심 어린 깊은 용서를 구하기 시작했습니다. 자비 아래 가뭄으로 먹을 것이 부족한 상황에서도 기꺼이 자신의 몫을 떼어 이웃과 나누는 그들의 모습은 참으로 눈물겹고 뭉클한 감동이었습니다. 자비 아래 연화는 그 양식들을 혼자 차지하지 않고 오히려 더 굶주린 노인들이나 병자들을 직접 찾아가 따뜻한 죽을 나누어주며 자비를 실천했습니다. 자비 아래 그녀의 집은 낡고 허름했지만 어느새 삭막한 산골 마을에서 가장 환한 불빛을 뿜어내는 사랑과 구원의 성스러운 안식처가 되어가고 있었습니다. 자비 아래 얼어붙었던 민심이 봄눈 녹듯 따스하게 변해가자 연화의 새벽 기도 역시 예전처럼 외롭고 쓸쓸하지만은 않은 평화로운 일상이 되었습니다. 자비 아래 그녀가 정화수를 들고 마을 어귀의 매화나무로 향할 때면 몇몇 아낙네들이 조용히 뒤를 따라와 곁에 엎드려 절을 올렸지요. 자비다. 그들은 자신들의 어리석음을 참회하고 악독한 조악주의 폭정이 하루빨리 끝나 평화가 찾아오기를 함께 간절히 기원하며 연화와 마음을 나누었습니다. 자비 아래 비록 가진 것 없는 가난한 백성들이었지만 서로의 아픔을 보듬고 위로하는 끈끈한 연대감이 마을 전체에 조금씩 따뜻하게 피어나고 있었습니다. 자비입니다. 하지만 평화도 잠시 탐욕스러운 조악주는 세금을 걷어들이는 명목으로 관아의 군졸들을 마을에 들이닥치게 하여 쑥대밭을 만들었습니다. 자비 아래
올해 흉년이 들어 낼 쌀이 없다고 애원하는 늙은 촌장의 멱살을 잡고 거칠게 패대기치며 가차없는 발길질을 퍼부어댔지요. 자비 아래 공포에 질린 백성들이 비명을 지르며 흩어지는 가운데 군졸 하나가 촌장의 피투성이가 된 머리채를 잡고 억지로 끌고 가려 했습니다. 자비 아래 그때 군중 사이를 헤치고 하얀 소복을 입은 연화가 흔들림 없는 단호한 눈빛으로 걸어나와 군졸 앞을 당당히 막아섰습니다. 자비 아래 힘없는 늙은이에게 어찌 잔인한 짓을 저지르냐며 당장 손을 놓으라고 연화는 맑고 쩌렁쩌렁한 목소리로 크게 호통을 쳤습니다. 자비다. 평소 고개만 숙이던 과부 입에서 뿜어져 나오는 기백과 서슬퍼런 위엄에 군졸은 흠칫 놀라며 자신도 모르게 뒷걸음질을 쳤지요. 자비 아래 그녀는 쓰러진 촌장을 조심스럽게 부축해 일으키며 상처를 수건으로 닦아주었고 그 따뜻한 손길에 마을 사람들은 억눌렸던 숨을 크게 토해내었습니다. 자비 아래 두려움에 떨던 사내들도 하나둘씩 용기를 내어 연화의 뒤로 모여들어 굳은 표정으로 군졸들을 향해 무건의 팽팽한 시위를 벌이기 시작했습니다. 자비 아래 감히 천한 과부년이 관아의 공무를 방해하려 드느냐며 우두머리 군졸이 칼집을 신경질적으로 탁탁 치며 험악하게 위협을 가했습니다. 자비 아래 하지만 연화는 물러서지 않고 꼿꼿하게 허리를 세운 채 백성을 짓밟는 것이 진정나라의 법이자 수령의 도리냐며 차갑게 되물었지요. 자비 아래 그녀의 형형하게 빛나는 눈빛 속에는 억눌린 자들을 대변하는 강인한 정의로움이 타오르고 있었고 군졸들은 기세에 눌려 섣불리 다가서지 못했습니다. 자비 아래 조용 지켜보던 이도진은 연화의 당찬 자태에 깊은 감탄을 금치 못하며 꽉쥐 주먹에서 뜨거운 땀방울이 흘러내리는 것을 느꼈습니다. 자비 아래 기세가 꺾인 군졸들은 기한이 며칠 남지 않았으니 빚을 갚지 못하면 집을 박살내겠다며 비열한 저주를 퍼붓고 돌아갔습니다. 자비 아래 폭풍이 휩쓸고 지나간 흙먼지 가득한 마당에서 사람들은 연화의 용기 있는 행동에 감격하여 하나둘씩 손을 붙잡고 굵은 눈물을 흘렸지요. 자비 아래 연화는 놀란 이웃들의 손을 토닥이며 밤이 깊을수록 새벽이 머지않은 법이니 우리 다 함께 조금만 더 참고 견뎌보자고 위로했습니다. 자비 아래 핍박받던 연약한 여인이 어느새 거센 비바람 속에서도 굳건하게 뿌리를 내리고 흔들리지 않는 든든한 마을의 기둥으로 거듭나고 있었던 것입니다. 자비 아래 이 사건을 계기로 이도진은 더 이상 지체할 수 없음을 직감하고 조악주를 오가맬 그물을 촘촘하게 짜기 시작했습니다. 자비 아래 그는 이웃 마을에 숨겨둔 충직한 역졸들에게 비밀 서신을 보내어 정해진 날짜에 맞춰 군졸들을 포위할 치밀한 계획을 지시했지요. 자비다. 조악주가 빼돌린 군울미의 장부와 억울하게 빼앗긴 백성들의 땅 문서 등 결정적인 죄상들이 이도진의 품속에서 시퍼런 복수의 칼날을 갈고 있었습니다. 자비 아래 다가오는 1년의 기한은 단순한 빚 갚는 날이 아니라 악인에 대한 통쾌하고 준엄한 심판의 날이 될 것이 분명했습니다. 자비 아래 관아에서는 조악주가 기생들을 무릎에 앉히고 질펀한 술판을 벌이며 자신의 교활한 끔찍한 야심을 몹시 자랑스럽게 떠벌리고 있었습니다. 자비다. 며칠 뒤면 그 과부년을 길거리에 앉게 만들고 그 자리에 화려한 정자를 세울 것이라며 악마처럼 크게 껄껄 웃어댔지요. 자비 아래 그는 명당의 맑은 물로 빚은 술을 마시면 불로장생할 것이라며 탐욕에 찌든 미소를 지으며 찰랑이는 술을 단숨에 꿀꺽 들이켰습니다. 자비 아래 백성들이 죽어가는 비명소리는 그의 귀에 닿지 않았고 오직 쾌락을 향한 끝없는 무서운 광기만이 화려한 방을 답답하게 가득 채우고 있었습니다. 자비다. 아전들은 군수의 지혜가 하늘을 찌른다며 굽신거렸고 거짓 문서로 땅을 뺏는 솜씨에 혀를 내두르며 비열한 아부를 연신 멈추지 않았습니다. 자비 아래 조악주는 빼돌린 세금과 피땀 어린 쌀가마니를 창고에 산처럼 쌓아두고도 전혀 만족하지 못해 더욱 잔혹한 수탈 계획을 끔찍하게 세웠지요. 자비 아래 저항하는 자는 잡아들여 곤장을 치고 재산을 전부 몰수하라는 명령에 화려한 술자리의 공기마저 몹시 차갑게 꽁꽁 얼어붙는 듯했습니다. 자비 아래 무서운 줄 모르는 탐관오리의 폭주가 극에 달할수록 암행어사 이도진의 장검은 어둠 속에서 조용히 날카롭게 푸른 빛을 번뜩 발하고 있었습니다. 자비다. 다가오는 1년의 마지막 기한을 앞두고 연화는 오히려 마음을 비운 듯 더욱 차분하고 고요한 모습으로 남은 하루하루를 맞이했습니다. 자비 아래 밤낮 없이 짜낸 고운 무명배를 장터에 팔아번 푼 돈으로 시어머니의 탕약을 끓이고 이웃들에게 구운 감자를 기꺼이 나누어 주기도 했지요. 자비 아래 그녀의 초가집 굴뚝에서는 언제나 따스한 연기가 피어올랐고 그 작은 온기는 굶주리고 지친 이웃들의 차가운 가슴을 포근하게 어루만져 주었습니다. 자비 아래 무거운 마을 분위기 속에서도 오직 그녀의 주변만큼은 보이지 않는 따뜻한 봄빛이 은은하게 감돌며 신비로운 평화를 유지하고 있었습니다. 자비다. 이도진은 거지 행색을 한 채 지프담 너머로 들려오는 평온한 다듬이질 소리에 귀를 기울이며 끓어오르는 거센 분노를 조용히 억눌렀습니다. 자비 아래 탐욕스러운 조악주가 약속된 기한이 다가오자
마을 사람들을 더욱 잔악하게 핍박하며 공포 분위기를 무자비하게 크게 조성하고 있었기 때문이지요. 자비다. 하지만 이 강인한 여인은 절망적인 운명 앞에서도 무릎 꿇지 않고 자신만의 맑은 심성으로 세상을 꿋꿋하게 견뎌내고 있었습니다. 자비 아래 그녀의 거룩한 인내심은 이도진에게 큰 깨달음을 주었고 그는 완벽하고 단호한 심판을 내리기 위해 칼날을 차갑게 갈고 또 갈았습니다. 자비 아래 기한을 불과 이틀 남겨둔 늦은 밤 하늘은 심술궂게도 때늦은 폭설을 쏟아내며 온 세상을 하얗고 끔찍하게 뒤덮어버렸습니다. 자비 아래 매서운 칼바람이 불어닥쳐 우물마저 꽁꽁 얼어붙었지만 연화의 발걸음은 어김없이 낡은 도자기 그릇을 든 채 어둠 속을 조용히 향하고 있었습니다. 자비 아래 동상에 걸려 부르튼 발가락에서 피가 배어나와 하얀 눈밭 위로 처절한 붉은 꽃잎처럼 뚝뚝 떨어져 선명한 얼룩을 남겼지요. 자비 아래 그럼에도 그녀는 해암대사의 가르침을 깊이 되새기며 지독한 고통을 참아내고 새벽의 경건한 기도를 흔들림 없이 매일매일 묵묵히 실천했습니다. 자비 아래 혹한 속에서 108배를 마친 연화가 가쁜 숨을 몰아쉬며 힘겹게 몸을 일으키려 할 때 이도진이 다가와 그녀를 조심스럽게 단단히 부축했습니다. 자비 아래 아주머니의 정성과 믿음은 하늘에 닿았을 터이니 제발 무리하지 말고 몸을 보존하시라며 그는 짙은 안타까움에 쉰 목소리로 낮게 속삭였지요. 자비 아래 연화는 머리를 쓸어 넘기며 걱정해주는 거지의 따뜻한 마음에 미소를 지으며 이 겨울의 끝을 어찌 포기하겠냐며 고개를 저었습니다. 자비 아래 그녀의 파리한 얼굴에는 육체의 고통마저 초월해버린 평온한 성자의 기운이 조용히 감돌며 캄캄한 어둠을 환하게 밝혀주는 듯했습니다. 자비하다. 만류에도 불구하고 연화는 어김없이 일어나 얼음장을 깨고 맑고 깨끗한 정화수를 차가운 우물에서 정성스럽게 묵묵히 길어 올렸습니다. 자비 아래 혹독한 추위에 손톱 밑이 갈라지고 피가 맺듯 붉은 방울이 뚝뚝 떨어져도 그녀는 아랑곳하지 않고 하늘을 향해 경건한 마음을 굳게 다졌지요. 자비 아래 이웃을 대신하여 짊어진 고통이 무거울수록 오히려 맑은 영혼은 투명한 보석처럼 찬란하게 빛을 발하며 타락한 주변을 따스하게 정화했습니다. 자비 아래 조용히 엎불과했던 그녀는 어느새 세상의 잔인한 풍파를 온몸으로 막아내며 진정한 사랑을 실천하는 위대한 성녀의 모습을 갖추어가고 있었습니다. 자비이다. 죽어있던 매화나무 역시 그녀의 눈물을 고스란히 머금으며 거대한 기적의 씨앗을 깊은 뿌리에서 아주 단단하게 몰래 키워나가고 있었습니다. 자비 아래 밤이 깊어질수록 앙상한 나뭇가지 안쪽에서는 봄을 알리는 따뜻한 맥동이 울렸고 메말랐던 수액이 다시 통로를 타고 힘껏 흐르기 시작했지요. 자비 아래 탐욕이 세상을 얼려버렸지만 숭고한 자비심이 자연님마저 크게 감동시키며 차가운 죽음을 뜨거운 붉은 생명으로 조용히 바꿔놓고 있었습니다. 자비 아래 길었던 슬픔의 시대가 서서히 저물어가고 모두가 간절히 기다려온 찬란하고 통쾌한 심판의 날이 거침없이 성큼성큼 코앞으로 다가오고 있었던 것입니다. 자비 아래 하루 앞둔 밤 초가집방 안에는 차가운 침묵만이 내려앉아 두 사람의 가슴을 무척이나 쓸쓸하게 짓누르고 있었습니다. 자비 아래 시어머니는 며느리의 손을 잡고 쫓겨나면 늙은 어미는 버려두고 너라도 멀리 도망치라며 서럽게 짐승처럼 엉엉 소리내어 크게 오열했습니다. 자비 아래 연화는 눈물을 참으며 어머님을 모시고 산속 깊이 들어가 나무 뿌리를 캐어 먹더라도 결코 손을 놓지 않겠다고 눈물로 굳게 여러 번 다짐했지요. 자비 아래 내일이면 포악한 조악주가 쳐들어와 모든 것을 앗아갈 테지만 그녀는 촛불을 켜두고 담담하게 닥쳐올 끔찍하고 가혹한 운명을 조용히 기다렸습니다. 자비다. 이도진 역시 뜬 눈으로 밤을 지새우며 거적대기 아래에서 푸른빛을 발하는 마패를 꺼내어 어둠 속에서 조용히 정성껏 매만졌습니다. 자비다. 내일 동이 트면 마침내 신분을 드러내고 백성들의 피눈물을 빨아먹은 짐승 같은 탐관오리의 숨통을 단숨에 완벽하게 끊어놓을 참이었습니다. 자비 아래 연화의 희생이 헛되지 않도록 그동안 수집해둔 비리 증거들을 가슴에 단단히 품고 복수의 칼날을 날카롭게 세우며 점검을 모두 마쳤지요. 자비이다. 고통스러웠던 겨울의 끝자락에서 불의를 심판하고 새로운 봄을 싹떼울 거대한 폭풍우가 숨죽인 채 마을 전체를 아주 무겁게 감싸 안고 있었습니다. 자비 아래 어둠 속 마을 어귀에 서 있는 고목 매화나무의 깊은 뿌리에서는 어느새 놀라운 생명의 기운이 조용히 강력하게 피어나고 있었습니다. 자비 아래 1년이라는 시간 동안 스며든 맑은 정화수와 과부의 투명한 눈물이 죽어있던 수맥을 일깨우고 기적을 거대하게 준비하고 있었던 것이지요. 자비다. 겉보기에는 생명력 없는 앙상한 가지일 뿐이었지만 그 거친 껍질 속에서는 붉은 생명력이 불덩이처럼 뜨겁고 무서운 기세로 요동치기 시작했습니다. 자비 아래 모진 핍박 속에서도 순결하게 지켜낸 기도가 차디찬 하늘을 크게 감동시키기 직전에 팽팽하고 거룩한 경이로운 기적에 숨막히는 순간이었습니다. 자비 아래 마침내 조악주가 협박하며 정해두었던 빚을 갚아야 할 그 잔혹한 1년의 마지막 날 아침이 밝아오고야 말았습니다. 자비 아래
밤새 몰아치던 눈보라는 거짓말처럼 멎었지만 하늘은 여전히 잿빛 구름으로 무겁게 뒤덮여 금방이라도 눈물을 쏟아낼 듯 슬퍼 보였지요. 자비 아래 연화는 평소와 다름없이 이른 새벽에 일어나 언손을 비비며 우물가로 향했고 마지막이 될지도 모를 정화수를 낡은 도자기 그릇에 정성껏 가득 담았습니다. 자비 아래 오늘 하루 어떤 참혹한 비극이 닥치든 부처님의 가르침과 자신의 맑은 기도를 끝까지 지켜내겠다고 굳게 다짐하며 매화나무로 걸음을 옮겼습니다. 자비 아래 검게 타버린 매화나무 아래에 무릎을 꿇은 연화의 하얀 치마 위로 차가운 아침 이슬이 서글프게 떨어져 내렸습니다. 자비이다. 그녀는 꽁꽁 언 땅에 이마를 대고 정성을 다해 108배를 올리며 마을 사람들의 평안과 못된 탐관오리의 회개를 간절히 기도했지요. 자비 아래 오늘이 지나면 늙은 시어머니와 함께 쫓겨나 산속을 헤매야 할 가엾은 처지였지만 그녀의 맑고 투명한 눈동자에는 두려움보다 평온함이 가득했습니다. 자비 아래 기도를 마친 그녀는 빈 도자기 그릇을 꼭 품에 안고서 거센 폭풍우가 덮치기 직전에 고요한 초가집으로 무거운 발걸음을 돌렸습니다. 자비 아래 아침 햇살이 희미하게 마을을 비출 무렵 요란한 징소리와 함께 조악주 군수가 탄 화려한 가마가 먼지를 일으키며 들이닥쳤습니다. 자비 아래 사나운 얼굴을 한 수십 명의 군졸들이 날카로운 창과 환도를 빼들고 연화의 작고 허름한 초가집을 겹겹이 살벌하게 포위했지요. 자비 아래 조악주는 비단 옷을 펄럭이며 가마에서 내려와 교활하고 탐욕스러운 미소를 지으며 당장 그 과분형과 늙은 어미를 끌어내라고 짐승처럼 크게 소리쳤습니다. 자비 아래 군졸들은 살인문을 발로 거칠게 걷어차 부수고 안으로 들이닥쳐 평화롭던 마당을 순식간에 끔찍한 아수라장으로 거칠게 쑥대밭을 만들어버렸습니다. 자비 아래 방 안에서 두려움에 떨며 서로를 부둥켜 안고 있던 연화와 시어머니는 거친 군졸들의 손에 이끌려 차가운 흙바닥으로 무참히 내동댕이 쳐졌습니다. 자비 아래 시어머니는 놀란 가슴을 부여잡고 피 섞인 기침을 쏟아내었고 연화는 서둘러 기어가 시어머니를 품에 안고 온몸으로 매서운 칼바람을 막아내었지요. 자비 아래 조악주는 비열한 웃음을 흘리며 1년이라는 기한이 지났으니 약속대로 빚 대신 이 땅과 집을 모두 몰수하겠다고 큰 소리로 호통을 쳤습니다. 자비다. 그러고는 횃불을 든 군졸들에게 눈짓을 하며 당장 저 더러운 초가집에 불을 질러 흔적도 없이 모조리 태워버리라고 잔혹하게 명령했습니다. 자비 아래 이 참혹한 광경을 지켜보기 위해 몰려든 마을 사람들은 두려움에 입을 틀어막고 차마 나설 엄두를 내지 못한 채 발만 동동 굴렀습니다. 자비 아래 한때 연화를 괴롭혔던 자신들의 죄악을 뉘우치며 그녀를 도굽었지만 시퍼런 칼날을 번뜩이는 관아의 군졸들 앞에서는 목숨이 아까워 나설 수 없었지요. 자비 아래 연화가 베풀었던 따뜻한 죽 한 그릇의 온기를 기억하는 아낙네들은 옷소매로 쏟아지는 뜨거운 눈물을 연신 닦아내며 하늘을 원망하고 저주했습니다. 자비 아래 조용히 엎드려 짓밟히는 가엾은 과부의 슬픈 운명을 모두가 비통한 마음으로 무기력하게 지켜보아야만 하는 끔찍하고 절망적인 순간이었습니다. 자비 아래 죄명을 받은 우락부락한 군졸 하나가 시뻘겋게 타오르는 횃불을 높이 쳐들고 연화의 낡은 초가지붕을 향해 성큼성큼 다가갔습니다. 자비 아래 연화는 불길이 닿으려는 찰나 자리에서 박차고 일어나 군졸의 앞을 두 팔 벌려 가로막으며 제발 늙은 시어머니만이라도 살려달라고 처절하게 애원했지요. 자비이다. 하지만 피도 눈물도 없는 조악주는 코웃음을 치며 저 미친 여편네를 당장 치워버리라고 소리쳤고 군졸은 연화를 거칠게 걷어차 흙바닥에 쓰러뜨렸습니다. 자비 아래 횃불이 마침내 바싹 마른 초가지붕 위로 툭 떨어졌고 매서운 겨울바람을 타고 시뻘건 불길이 순식간에 뱀처럼 날카롭게 번져가기 시작했습니다. 자비다. 초가집이 시커먼 연기를 뿜어내며 타들어가는 끔찍한 절망의 순간 갑자기 사방을 짓누르던 차가운 겨울바람이 멈추고 온 세상이 기묘하게 고요해졌습니다. 자비 아래 그리고 어디선가 코끝을 간지럽히는 훈훈하고 향긋한 봄바람이 부드럽게 불어오기 시작하더니 얼어붙었던 땅에서 맑은 기운이 아지랑이처럼 신비롭게 피어올랐지요. 자비 아래 불길이 닿지도 않았는데 초가지붕에 붙었던 시뻘건 불꽃이 마치 물을 끼얹은 듯 사그라지며 하얀 연기로 변해 허공으로 흩어져 버리는 기적이 일어났습니다. 자비다. 놀란 군졸들이 뒷걸음질을 치는 사이 마을 어귀에 서 있던 꿔석 흉측한 매화 나무 쪽에서 눈부신 은빛 광채가 찬란하게 뿜어져 나오기 시작했습니다. 자비 아래 조용히 엎드려 있었습니다. 빛이 나는 쪽을 바라보자 믿을 수 없는 경이롭고 신비로운 광경이 그들의 눈앞에 거대하게 펼쳐졌습니다. 자비이다. 연화가 1년 동안 하루도 빠짐없이 맑은 정화수를 붓고 108배를 올렸던 그 앙상하고 죽은 고목에서 수천 송이의 꽃망울이 터져 나온 것입니다. 자비 아래 차가운 눈밭 위로 눈처럼 하얗고 탐스러운 매화꽃들이 벚꽃처럼 일제히 만개하며 짓고 매혹적인 향기를 마을 전체에 구름처럼 가득 내뿜고 있었지요. 자비 아래
죽음을 이겨내고 피어난 그 거룩하고 성스러운 꽃잎들은 혹독한 핍박 속에서도 맑은 심성을 잃지 않았던 연화의 숭고한 영혼 그 자체였습니다. 자비 아래 세상을 뒤덮은 짙은 매화 향기에 휩싸인 마을 사람들은 그 신성하고도 압도적인 기적 앞에 다리에 힘이 풀려 그 자리에 털썩 주저앉았습니다. 자비 아래 하늘이 내려준 징벌과 구원의 징조임을 깨달은 백성들은 꽃이 핀 매화나무와 마당에 쓰러진 연화를 번갈아 보며 바닥에 엎드려 큰 절을 올렸지요. 자비 아래 기세등등했던 조학주마저 얼굴이 하얗게 질린 채 덜덜 떨며 뒷걸음질을 쳤고 들고 있던 화려한 부채를 땅에 떨어뜨리며 넛을 잃고 말았습니다. 자비 아래 그 어떤 무자비한 권력의 칼날로도 결코 베어낼 수 없는 하늘의 위대한 섭리와 따스한 진리가 마침내 그 압도적인 위용을 찬란하게 드러낸 것입니다. 자비 아래 기적의 넛이 나가 일순간 숨소리조차 멈춘 고요한 마당으로 낡은 거적대기를 찢고 나온 남루한 거지. 사내가 매화나무 아래에서 당당하게 걸어 나왔습니다. 자비 아래 조용히 엎드려 있었습니다. 얼굴을 덮은 초라한 몰골이었지만 그의 매서운 눈빛만큼은 불타오르는 화로처럼 강렬하고 날카롭게 번뜩이며 주변의 공기를 압도했지요. 자비다. 조학주는 어디서 굴러먹던 미친 거지가 나타났냐며 당장 저놈의 목을 베어버리라고 허둥지둥 소리쳤지만 사내에 뿜어내는 호랑이 같은 기백의 군졸들은 다가서지 못했습니다. 자비 아래 사내는 헝클어진 옷자락 속으로 손을 깊숙이 집어넣더니 가슴에 품고 있던 둥글고 차가운 구리패 하나를 천천히 허공 위로 쳐들었습니다. 자비 아래 은은한 빛을 발하는 그 구리패에는 힘차게 뛰어가는 5마리의 말이 정교하고 뚜렷하게 새겨져 있어 태양빛을 받아 눈부시게 번쩍거렸습니다. 자비 아래 거지 행색을 하고 마을을 떠돌며 썩어 빠진 탐관오리들의 죄상을 낱낱이 파헤치던 암행어사 이도진이 마침내 참아왔던 진정한 신분을 세상에 거침없이 드러낸 것입니다. 자비 아래 이도진은 맑고 쩌렁쩌렁한 목소리로 하늘과 땅이 울리도록 크게 소리치며 어두웠던 마을을 뒤흔드는 통쾌하고 장엄한 심판의 시작을 만천하에 알렸습니다. 자비 아래 조용히 엎드려 있었습니다. 그 한마디 외침에 산천초목이 숨을 죽였고 오만했던 조학주의 얼굴은 순식간에 잿빛으로 변하며 사시나무처럼 심하게 떨리기 시작했습니다. 자비 아래 이도진의 우렁찬 외침이 떨어지기가 무섭게 이웃 마을 산속에 은밀하게 숨어 대기하고 있던 수십 명의 역졸들이 폭풍처럼 거세게 밀려 들어왔습니다. 자비 아래 조용히 엎드려 있었습니다. 호패를 찬 그들은 쏜살같이 마을로 들이닥치며 관아의 부패한 군주르들을 순식간에 겹겹이 완벽하게 포위해버렸지요. 자비 아래 예상치 못한 어사의 출두에 혼비백산한 군졸들은 들고 있던 창과 칼을 땅에 내동댕이 치고 살려달라며 엎드려 두 손을 모아 싹싹 빌기 시작했습니다. 자비 아래 무소불위의 권력을 휘두르며 가난한 백성들의 피눈물을 쥐어짜던 잔인한 사냥개들이 마침내 정의의 철퇴 앞에서 비참하게 무릎을 꿇고 애원하는 순간이었습니다. 자비 아래 조학주는 다리가 풀려 가마 옆에 철푸덕 주저앉았고 살기 위해 역졸들의 바지가랑이를 붙잡고 미친 듯이 발버둥치며 추악한 꼴을 보였습니다. 자비 아래 이도진은 차가운 눈빛으로 조학주를 굽어보며 내 놈이 하늘의 도리를 저버리고 무고한 백성들의 고열을 빤 죄악이 산처럼 높다고 무섭게 호통을 쳤지요. 자비이다. 어서 저 흉악한 탐관오리를 포박하여 당장 옥에 가두고 훔쳐간 재산들을 낱낱이 파헤쳐 장부에 기록하라는 추상 같은 어명이 단호하게 떨어졌습니다. 자비 아래 굵은 밧줄로 꽁꽁 묶인 조학주는 짐승처럼 꿀꿀거리며 끌려갔고 그 모습을 지켜보던 마을 사람들은 속이 뻥 뚫리는 통쾌함에 만세와 눈물을 동시에 터뜨렸습니다. 자비다. 이도진은 군중들 앞에 서서 품속에서 조학주가 백성들의 땅을 빼앗고 쌀을 빼돌린 수많은 더러운 거짓 장부와 증거들을 하나하나 꺼내어 낭독했습니다. 자비 아래 조용히 엎드려 있었습니다. 가짜 빈문서로 가엾은 과부의 집을 빼앗으려 한 끔찍한 만행들이 백일하에 낱낱이 드러나자 사람들은 주먹을 불끈 쥐고 분노했지요. 자비 아래 그는 조학주를 돕고 아부하며 뇌물을 챙겼던 타락한 아전들과 부패한 관리들 역시 모두 잡아들여 엄중한 국법으로 그 목을 벨 것이라 선언했습니다. 자비 아래 오랫동안 억눌려 있던 억울함이 한순간에 씻겨 내려가는 위대한 판결에 마을은 환호성으로 들썩였고 따뜻한 봄바람은 눈물을 흘리는 백성들을 포근하게 감싸주었습니다. 자비 아래 조용히 엎드려 있었습니다. 이도진은 군졸들에게 명하여 시어머니를 따뜻하고 안전한 방안으로 조심스럽게 몬전한 방안으로 정중하게 지시했습니다. 자비 아래 그는 화려한 어사복으로 갈아입고 늠름한 자태를 뽐내며 매화꽃이 흐드러지게 핀 고목 아래에 서서 방금 전까지 지옥을 겪었던 초가집을 지그시 바라보았지요. 자비 아래 거지 시절 자신에게 따뜻한 고구마를 내어주고 얼어붙은 세상에 자비의 씨앗을 뿌렸던 그 숭고한 여인의 강인함이 마침내 기적을 만들어낸 것에 깊이 감격했습니다. 자비 아래
이도진은 연화의 맑고 의연한 얼굴을 떠올리며 이 어두운 조선 팔도의 진정으로 필요한 빛은 바로 저런 따뜻한 마음씨임을 가슴속에 깊이 새겼습니다. 자비 아래 조용히 엎드려 있었습니다. 관아의 크고 육중한 창고 문을 활짝 열어 조악주가 불법으로 탐욕스럽게 모아둔 엄청난 양의 곡식들을 모두 밖으로 꺼냈습니다. 자비 아래 그는 백성들을 관아 마당으로 불러 모아 그들이 억울하게 빼앗겼던 쌀과 잡곡들 원래의 주인들에게 공평하고 넉넉하게 하나하나 다시 나누어 주었지요. 자비 아래 오랫동안 굶주림에 허덕이던 아이들과 노인들은 산처럼 쌓인 쌀가마니를 받아들고 춤을 추며 어사또의 깊고 넓은 은혜에 엎드려 목 놓아 크게 오열했습니다. 자비 아래 봄을 맞아 씨앗을 뿌릴 희망조차 잃어버렸던 척박한 마을에 마침내 가슴 벅찬 활기와 생명력이 훈훈한 밥 짓는 냄새와 함께 피어오르기 시작했습니다. 자비다. 이도진은 특별히 연화를 관아로 정중히 모셔와 그녀가 그동안 겪었던 지독한 핍박과 억울한 고통에 대해 마음을 다해 깊이 위로를 건넸습니다. 자비 아래 그리고 조악주가 몰수당한 재산 중 가장 크고 기름진 비옥한 땅과 엄청난 금전적인 보상을 그녀의 몫으로 넉넉하게 떼어주며 남은 여생을 평안히 보내라 일렀지요. 자비 아래 죽을 고비를 넘기고 기적처럼 구원을 받은 연화는 고개를 숙여 감사의 눈물을 뚝뚝 흘리면서도 그 많은 재물을 거두는 것을 한사코 굳게 사양했습니다. 자비 아래 그녀는 자신에게는 1년을 버틸 작은 땅덩어리와 시어머니의 약값을 댈 정도의 푼돈이면 충분하다며 더 이상의 과분한 재물은 불필요하다고 부드럽게 웃었습니다. 자비 아래 어사또의 간곡한 권유에도 불구하고 연화는 배당받은 막대한 재산과 수십 가마니의 쌀을 자신의 집 마당에 가득 쌓아두고는 마을 사람들을 모두 불렀습니다. 자비 아래 그녀는 과거에 자신을 그토록 못살게 굴었던 이웃들에게 원망의 말 한마디 없이 그 많은 귀한 양식들을 또다시 골고루 나누어주는 놀라운 자비를 베풀었지요. 자비다. 아직 몸을 추스르지 못한 가난한 병자들과 부모를 잃은 불쌍한 고아들에게 먼저 쌀을 쥐어주며 배불리 먹고 건강해지라며 환하게 맑은 미소를 지어 보였습니다. 자비 아래 조용히 엎드려 있었습니다. 자신을 그녀의 끝없는 넓고 깊은 바다 같은 사랑에 사람들은 무릎을 꿇고 짐승처럼 울부짖으며 뜨겁게 참여했습니다. 자비 아래 연화에게 진흙을 던지고 모욕했던 자들은 스스로 따귀를 때리며 자신들의 무지하고 잔인했던 지난날의 죄악을 용서해달라며 이마에서 피가 나도록 흙바닥에 절을 올렸습니다. 자비 아래 연화는 맨발로 달려나가 그들을 일일이 일으켜 세워 안아주며 지나간 일은 덮어두고 앞으로 우리 다 같이 서로 돕고 의지하며 따뜻하게 살아가자고 위로했지요. 자비 아래 미움과 증오로 얼룩졌던 삭막한 산골 마을은 연화의 숭고하고 거룩한 용서 덕분에 세상 그 어느 곳보다도 끈끈하고 아름다운 사랑의 공동체로 놀랍게 변모하고 있었습니다. 자비이다. 매화꽃이 흩날리는 따스한 봄바람 아래 이웃들이 부둥켜 안고 흘리는 눈물은 그동안 쌓인 모든 아픈 상처들을 말끔하게 씻어내는 거룩하고 신성한 치유의 비가 되었습니다. 자비 아래 이 모든 감동적인 광경을 멀리서 흐뭇하게 지켜보던 이도진은 자신도 모르게 뜨거운 눈물을 훔치며 연화를 향해 마음속 깊은 곳에서부터 뜨거운 존경의 절을 올렸습니다. 자비 아래 그때 귓가에 낡은 도자기 그릇을 건네주었던 늙은 해암 대사의 온화하고 인자한 목소리가 타고 신비롭게 들려오는 듯한 기묘하고 따뜻한 착각이 들었지요. 자비 아래 핍박하는 자를 용서하는 가장 어려운 수행이 마침내 메마른 대지에 찬란한 기적의 꽃을 피워냈다는 대사의 가르침이 진실로 증명되는 숭고하고 아름다운 순간이었습니다. 자비 아래 조용히 묵히 마패를 거두며 자신이 법으로 해결하지 못한 사람들의 굳은 마음을 연화의 진심 어린 자비심이 완벽하게 치유해 냈음을 뼈저리게 겸허히 인정했습니다. 자비 아래 사건을 성황리에 마무리한 이도진은 한양으로 돌아가 임금 앞에 엎드려 탐관오리 조악주를 엄벌한 사실과 억울한 백성들의 한을 풀어준 긴 과정을 낱낱이 소상히 고했습니다. 자비 아래 특히 모진 핍박 속에서도 매일 정화수를 길어 매화나무를 살려내고 원수를 사랑으로 품어 마을을 교화시킨 과부 연화의 숭고한 이야기를 침이 마르도록 깊이 칭찬했지요. 자비 아래 이야기를 전해들은 현명한 임금은 무릎을 탁 치며 감탄했고 한낱 시골의 가엾은 과부가 천하의 굳은 민심을 따뜻하게 하나로 모은 덕행에 크게 감동하여 기뻐했습니다. 자비 아래 임금은 당장 붓을 들어 그녀의 아름다운 미덕을 기리는 글을 짓고 후세에 영원히 귀감이 되도록 특별한 포상을 내리라는 성스러운 어명을 힘차게 내렸습니다. 자비다. 며칠 뒤 화려한 비단옷을 입은 조정의 사신들이 붉은 정절을 상징하는 커다란 현판을 수레에 싣고 연화의 작고 허름한 초가집의 좁은 마당으로 들이닥쳤습니다. 자비 아래 임금이 직접 쓴 절부열녀라는 글귀가 황금빛으로 찬란하게 새겨진 그 위대한 열녀문은 나라에서 가장 덕이 높고 숭고한 여인에게만 내리는 최고의 영광스러운 하사품이었지요. 자비다. 사신들은 온 마을 사람들이 지켜보는 가운데 매화꽃이 흩날리는
집 앞 입구에 붉은 홍살문을 으리으리하게 세우고 그 중앙에 현판을 아주 조심스럽고 단단하게 걸었습니다. 자비 아래 이로써 나라의 보호를 받게 된 연화와 그녀의 가족은 영원토록 그 누구도 감히 업신여기거나 핍박할 수 없는 높고 존귀하고 신성한 신분이 되었습니다. 자비 아래 어사또와 임금의 은혜로 연화에 무너져가던 낡은 초가집은 허물어지고 그 자리에 튼튼하고 따뜻한 온기가 가득한 번듯한 기와집이 새롭게 웅장하게 지어졌습니다. 자비 아래 넓은 마당에는 언제나 향긋한 새가 진동하는 구수한 장독대가 가지런히 채워졌고 병석에 누워있던 시어머니도 좋은 약을 쓰고 안정을 취하여 기적처럼 훌훌 자리를 털고 일어났지요. 자비 아래 마을 사람들은 매일같이 새 집으로 찾아와 그녀를 도와 밭을 일구고 정성껏 길쌈을 도우며 한 가족처럼 피를 나눈 친형제보다도 더 깊고 끈끈한 정을 나누며 살았습니다. 자비 아래 핍박받고 소외당했던 불쌍한 과부 연화는 이제 온 마을 사람들의 존경과 사랑을 한 몸에 받는 가장 행복하고 귀한 어른으로 굳건하게 자리매김하게 된 것입니다. 자비 아래 조용히 엎드려 있었습니다. 마을 어귀를 지키는 거진 겨울이 지나고 봄이 올 때마다 가장 먼저 눈부시게 하얀 꽃망울을 눈송이처럼 흐드러지게 터뜨렸습니다. 자비이다. 탐스럽고 신성한 매화꽃이 피어날 때마다 사람들은 그 아래 모여 앉아 서로 떡을 나누어 먹으며 연화가 베풀었던 따뜻한 자비의 기적을 밤새도록 이야기하고 또 이야기했지요. 자비 아래 신기하게도 그 나무에서 피어난 매화 향기를 맡으면 아무리 굳게 닫혀있던 마음도 눈 녹듯 부드럽게 풀리고 다투던 손을 맞잡고 화해하는 훈훈한 일들이 잦아졌습니다. 자비 아래 마을 사람들은 그 숭고하고 거룩한 나무를 칭하여 은혜를 갚는 매화나무라고 부르며 마을의 가장 소중한 보물로 여기고 정성껏 물을 주며 자식처럼 아꼈습니다. 자비 아래 그의 가을 탐관오리가 사라지욱하고 넓은 들판에는 오랜만에 가뭄이 물러가고 황금빛 벼이삭이 무겁게 고개를 숙이며 마을 역사상 유례없는 눈부신 대풍년이 찾아왔습니다. 자비 아래 백성들은 노래를 부르며 즐겁게 낮을 들었고 곳간마다 쌀가마니가 산더미처럼 가득 차올라 겨울이 와도 더 이상 배꼬아오는 아이들의 슬픈 울음소리가 끔찍하게 들리지 않게 되었지요. 자비 아래 연화는 풍성하게 추수한 햄쌀로 맛있는 떡을 가득 비저 가난한 이웃 마을 사람들까지 모두 배불리 먹이고 따스한 정을 나누는 잔치를 크게 벌였습니다. 자비 아래 따스한 가을 햇살 아래 온 마을이 춤을 추고 환하게 웃는 그 풍요로운 모습은 고통과 인내 끝에 맺힌 세상에서 가장 달콤하고 찬란한 열매와도 같았습니다. 자비 아래 조용히 엎드려 있었습니다. 세월이 강물처럼 평화로울에 흩고 백발이 성성한 할머니가 된 연화는 풀마루에 앉아 따스한 봄볕을 쬐며 마당을 뛰어노는 아이들의 해맑은 웃음소리를 자애롭게 바라보고 있었습니다. 자비 아래 그녀의 손에는 여전히 해암 대사가 남겨주고 간 그날고 금이 간 도자기 그릇이 세월의 흔적을 훈장처럼 고스란히 간직한 채 소중하게 꼭 쥐어져 있었지요. 자비 아래 조용히 엎드려 있었습니다. 자신을 지탱해 준 것은 원수를 향한 복수심이 아니라 보잘것없는 이 작은 그릇에 담아 올렸던 맑은 정화수와 간절한 용서의 기도였음을 그녀는 조용히 회상했습니다. 자비 아래 상처 입은 조개만이 찬란하고 눈부신 진주를 품듯 그녀가 흘렸던 피눈물은 결국 거친 세상을 따뜻하게 구원하는 위대한 자비의 빛나는 보석으로 영원히 승화된 것입니다. 자비 아래 이제는 전설이 되어버린 과부 연화와 신비로운 고목 매화나무의 놀라운 이야기는 산을 넘고 강을 건너 조선팔도 구석구석으로 바람을 타고 아름답게 멀리 전해졌습니다. 자비다. 사람들은 삶이 팍팍하고 누군가를 향한 억울한 미움에 깊이 사로잡힐 때마다 그 하얗고 순결한 매화꽃의 덕행을 조용히 떠올리며 스스로 얼어붙은 마음을 부드럽게 다스리곤 했습니다. 자비 아래 진정한 용기란 날카로운 칼을 뽑아드는 것이 아니라 나를 찌르는 가시마저도 따뜻하게 품어안아 꽃으로 피워내는 위대한 인내심이라는 진리를 뼈저리게 깊이 깨닫게 된 것이지요. 자비 아래 그 맑고 거룩한 가르침은 세대를 넘어 할머니의 할머니로부터 손녀들에게 끊임없이 입에서 입으로 전해지며 사람들의 가슴속에 굳건하게 살아 숨쉬는 찬란한 별빛이 되었습니다. 자비다. 자긴 겨울밤 화로의 불씨가 사그라지는 것처럼 제가 들려드린 매화꽃처럼 맑고 향기로운 옛날 이야기도 이제 끝을 맺을 시간이 다가온 것 같아 참으로 아쉽습니다. 자비 아래 조용히 엎드려 있었습니다. 소개턱에 꿋꿋하게 기적의 꽃을 피워낸 연화 부인처럼 여러분의 가슴 속에도 그 어떤 시련에도 흔들리지 않는 굳건하고 따스한 희망의 씨앗 하나가 자라나길 바랍니다. 자비 아래 세상이 아무리 모질고 사람들의 시선이 차갑게 얼어붙어 있을지라도 맑은 정화수를 깃는 그 순수한 마음만 잃지 않는다면 언제든 기적 같은 찬란한 봄날은 찾아올 것입니다. 자비 아래 오늘 밤은 억울하고 시린 일들은 모두 훌훌 털어버리시고 하얗고 탐스러운 매화꽃이 흩날리는 따뜻하고 평온한 꿈자리가 되시기를 이 늙은이가 두 손 모아 간절히 기원합니다.